I'm just falling in love I know 지금이 아니라면 놓쳐버릴 것만 같은 미친 현실 I say yes I am gonna crazy 환상 속의 여신처럼 날아올라 낯선 서울 속의 내 모습 뭔가 잘못된 걸까 I'm just falling in love 내게로 I am gonna crazy 마법 같은 얘기 I just found me with so 상상처럼 예뻤시구이 이사구요 가신 날처럼 날아올 오늘의 룰카츠은 룰카츠입니다. 룰카츠은 룰카츠입니다. 5, 6 писang 아니 어떻게 된 거야. 기사님이 가위들을 녹아가시면 어떡해요. 묵лон하는 그 있게 난 당연히 버스에 탄, 탄 줄 알았어. 이제 mulail barn delegation prevwill부터 email pag이 없었을 때 그들은 transferring 사싸미가 없어도 인종 순 gyn ee 은혜 이거 에콘śl 있는통 그 일까지 드디어 행차 하셨네요, 공주님 야, 안공주 왕빛나 이름값 톡톡히 하는 광채나는 미모의 워너비 몸매 넘사벽 존재감으로 가뜩이나 희미한 나를 더 기죽게 만드는 여행사 입사동기 내가 관광객 놓고 오는 건 봤어도 가이드 놓고 오는 것도 처음 봐요 전부터 궁금했는데 넌 쇼핑 주로 어디서 하니? 뭐 여기 저기 왜? 아니 이런 옷들은 어디서 가나 궁금해서 돈 주고 사는 건 맞지? 나 잠깐 화장실 좀 가지가지 한다 아니 남이사 내가 옷을 사든 말든 내가 뭐 어떻다고 세상엔 예쁜 여자가 너무 많다 아니 나 빼고 다 예쁘다 ㅈㄷ ㄱ 아, 주인공 정답입니다 정답입니다 나 같은 건 너무 평범해서 죽었다 깨도 주인공은 될 수 없겠지만 뭐 이런 인생도 나쁘지 않다고 생각한다 모두가 똑같지 빛날 순 없는 법이니까 정답입니다 생일이 이렇게 쉬고 얼마나 좋아 죄송해요 사람 있는지 몰랐어요 괜찮아요 이제 겪는 일인걸 여기 앉으세요 난 어디 가든 존재감이 없다 변신 좋아하시네 변신 좋아하시네 무슨 로봇도 아니고 안녕? 왜 그래 너 이모들 좋아하잖아 싫어 이쁜 이모가 좋아 아 괜찮아요 죄송해요 애가 너무 솔직.. 아, 아니 너무 어려가지고 괜찮아요? 괜찮아요? 의무실에 안 가봐도 정말 괜찮겠어요? 아 끄떡없어요 요정도 상처는 죄송해요 저 때문에 많이 놀라셨죠 죄송하긴요 제가 더 미안하죠 아, 참 이거 아까 부딪혔을 때 떨어진 것 같은데 아 필요하시면 가지셔도 돼요 퀸 카메이커? 프로모션 진행 중이에요 여기는 스티커 다 모으면 페스티벌 참가 자격도 주어진대요 재밌겠네 한번 신청해보지 그래요 아, 제가요? 아, 말도 안 돼요 왜 말이 안 돼요? 뽑힐 리가 없잖아요 저 같은 게 예뻐지고 싶지 않아요? 가능성 1도 없는 일에 뭐하러 시간 낭비예요 주제 파악 잘하거든요 제 유일한 저점이에요 잠시만요 잠시만요 네 아, 시엔 잘 마시아 저 그만 가봐야 돼서 이건 잘 마실게요 감사합니다 저걸 잘못된 시간 낭비예요 아, 이거 кноп고 제가 물건을 지고 있는 두장 좀 안 돼요 어떡하지 내가 수동하게 주문에 트를 풀어 훈련할게요 일단은 생두 тр도는 주제용 저것이 이거 왜 이렇게 도망간다 아니요 아 아이씨. 도둑지, 징샤보다. 한글자막 by 한효정 아 저기요 저기요 아 여기요 아 여기요 아 여기요 아멘 내가 지금 벽을 뜬구한 거야? 아멘 누구 없어요? 아멘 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 아, 저거 어떡해. 여기서 뭐 하는 거야? 저, 죄송해요. 살려만 주세요. 형수값은 제가 꼭 배상해 드릴게요. 나 죽은 거예요? 너 여기가 어딘지 진짜 모르는구나? 뭐야, 당신? 도대체 정체가 뭔데? 나, 미의 전령. 나, 미의 전령.